오늘도 4월 1일 새날을 주신 하나님께 감사드립니다. 우리가 밖에 나갔다가 집에 들어오면 가장 먼저 무엇을 합니까? 방에 불을 켭니다. 거실도 켜고 안방에도 켜고 필요하면 화장실도 켭니다. 누구나 언제나 불을 켜야지만 뭐든지 할 수 있습니다. 불을 켜지 않으면 답답하고 아무것도 제대로 할 수가 없습니다. 이제 우리는 불 없이는 살지 못하지요. 뜨거운 불도 전등불도 우리에게는 꼭 필요한 불입니다. 하나님이 천지를 창조하실 때 가장 먼저 무엇을 창조하셨습니까? 빛을 창조하셨습니다. 빛이 있으라 하시니 빛이 있었다고 합니다. 왜 그러셨을까요? 어두우니까. 세상 모든 것은 빛이 있음으로 인해서 깨어나게 되고, 빛이 있어서 기운을 얻고, 빛이 있어서 활력을 얻게 됩니다. 하나님도 빛이 좋으셨나 봅니다. 왜냐하면 빛이신 하나님이시기 때문입니다. 말씀이신 하나님께서는 당신의 말씀으로 빛을 먼저 만드셨습니다. 그래서 하나님은 오늘도 모세에게 무엇을 먼저 명령하시는가? 2절 말씀 보니까요. 아론에게 말하여 이르라. 등불을 켤 때에는 7 등잔을 등잔대 앞으로 비추게 할지니라. 3절에 아론이 그리하여 등불을 등잔대 앞으로 비추도록 켰으니 여호와께서 모세에게 명령하심과 같았더라. 그렇습니다. 하나님께서는 먼저 성막 안에 촛불을, 등불을 켜라고 말씀하셨습니다. 이 성막에는 창문이 없습니다. 그러니까 그 안은 항상 캄캄하지요. 그래서 하나님께서는 하나님께 제사드리는 성막 안에 불을 켜라고 말씀하셨습니다. 환히 밝히라고 말씀하신 것입니다. 자, 이렇게 우리가 살아갈 때에 뜨거운 불도 필요하고 밝은 등불도 필요합니다. 그러나 한 가지 더 필요한 것이 있으니 그것은 바로 성령의 불인 줄로 믿습니다. 우리에게는 성령의 불이 필요합니다. 성령의 인도하심과 성령의 비추심이 있어야 합니다. 성령께서 날마다 우리의 어두운 마음을 비추사 어둠이 물러가고 소망과 생명과 능력으로 가득하게 되기를 간절히 소망합니다. 이 빛은 우리의 인생뿐만이 아니라 말씀도 비춰 주십니다. 우리가 말씀을 읽고 듣고 묵상하고 하지만 항상 그 말씀을 깨닫고 은혜 받는 것은 아닙니다. 때로는 읽어도 무슨 뜻인지 모르고 들어도 무슨 말씀인지 모를 때도 있습니다. 그 순간 성령께서 깨닫게 해 주셔야 깨달을 수 있습니다. 성령께서 나의 마음에 그리고 나의 영에 또한 나의 이성에 빛을 비추시고 우리의 지식에도 빛을 주실 때에 또한 우리의 생각에도 성령의 빛을 비추어 주실 때 우리가 온전히 하나님의 말씀을 깨닫고 아멘하고 하나님께 영광 돌릴 수도 있습니다. 말씀을 읽을 때마다 저도 신학 공부를 하고 오랫동안 성경을 읽어온 목사이지만 수십 번을 읽은 성경책도 지금 읽어도 모를 때가 있습니다. 심지어 지금 읽어도 이런 말이 여기 있었나 할 때가 있습니다. 그때마다 펼칠 때마다 저도 기도합니다. 성령님의 빛을 저에게 비추사 이 말씀을 깨닫게 해주세요.
이 말씀이 무슨 뜻입니까? 하면서 늘 기도하면서 성령의 비추심을 기대하고 있습니다. 저와 여러분이 말씀을 읽을 때, 들을 때마다 성령의 비추심으로 저는 비록 하나를 이야기하나 듣는 여러분들의 성령의 비추심으로 둘, 셋을 깨닫는 놀라운 은혜가 있게 되기를 간절히 소망합니다. 우리 인생에 마침내 참 빛이 오셨습니다. 그는 바로 예수 그리스도이십니다. 요한복음에서 말씀하지 않습니까? 참빛 곧 세상에 와서 각 사람에게 비추는 빛이 있었나니 그는 곧 예수 그리스도라고 증거하고 있습니다. 말씀이 육신이 되어 우리 가운데 거하시며 우리가 그의 영광을 보니 아버지의 독생자의 영광이요 은혜와 진리가 충만하다고 했습니다. 말씀이 육신이 되어서 우리에게 오신 예수님, 그 예수님으로 말미암아 우리가 죄사함 받고 하늘의 소망을 두고 영광스러운 하나님 자녀의 삶을 이 땅에서 살고 누릴 수가 있는 것입니다. 온 세상과 인류의 영원한 등잔 빛이신 예수 그리스도, 진리의 빛이신 예수로 말미암아 우리의 영이 밝고 은혜 충만한 삶을 살 수가 있습니다. 그리고 하나님께서는 오늘 말씀을 통해서 성막에서 봉사하는 예배를 섬기는 레위인들을 위해서 명령하십니다. 레위인들의 속죄의 물을 뿌리고 전신을 삭도로 밀고 의복을 빨게 하고 그래서 몸을 정결하게 한 다음에 번제와 속죄제와 요제 하나님께 드림으로써 온전한 봉사자의 삶을 살라고 명령하십니다. 그렇습니다. 우리 모두가 하나님의 뜻대로 하나님의 선하신 뜻 가운데 교회에서 여러 가지 모양으로 구별된 하나님을 섬기는 자로 예배를 드리는 자로 삼아 주셨습니다. 예수님의 십자가 은총으로 거룩하게 구별된 우리가 우리 교회에서 귀하게 쓰임받고 예배로 영광 돌리고 은혜 받고 하나님을 찬양하고 하나님 주신 이 아름다운 생명 말씀과 함께 복되게 누리시는 하나님 자녀가 다 되시기를 주의 이름으로 간절히 축원합니다. 아멘. 기도하겠습니다.